އައްސަލާމު ޢަލައިކުމް. ހެލްތް ޓޯކް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާ އެއްކޮށް މި ބައްދަލުކޮށްލީ އަޅުން ފާތިމަތު ނަޖްދާ. ހެލްތް ޓޯކް މި ޕްރޮގްރާމަކީ ޕަބްލިކް ސަރވިސް މީޑިއާއާ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީ ގުޅިގެން އާއްމުންގެ މެދުގަ އާއްމު ސިއްހަތާ ގުޅޭގޮތުން ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މަގްސަދުގަ ގެނެސްދެވޭ ޕްރޮގްރާމެއް. މި ހަފްތާގެ ޕްރޮގްރާމްގަ ވެސް ތަފާތު ސިއްހަތާ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުތަކެއް ހިމަނާލައިފައިވާނެ. ވެލްނެސް، ލައިފްސްޓައިލް، ޓްރީޓްމަންޓް، މިހެން ގޮސް ސިއްހަތާ ގުޅުންހުރި ގިނަ މައުލޫމާތުތަކެއްގެ މައްޗަށް ބިނާވެފައިވާ މި ޕްރޮގްރާމަކީ، އެ މައުލޫމާތުތަކެއްގެ ސަބަބުން ތިބޭފުޅުންގެ ދިރިއުޅުމަށް ހެޔޮ ބަދަލުތަކެއް އަންނާނެ މުހިއްމު މައުލޫމާތުތަކަކަށް ވެގެންދާނެ ކަމަށް އުއްމީދު ކުރަން. ރާއްޖޭގަ 85% މީހުން މަރުވަނީ ގައިންގަޔަށް ނާރާ ބަލިތަކުގަ. ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ފަރާތުން ކުރާ އިންސްޕެކްޝަންތަކުގެ ތެރޭގަ އެޖެންސީގެ މަސައްކަތާ ގުޅޭގޮތުން އާއްމުކޮށް ކޮންމެ ދުވަހަކު ކުރަންޖެހޭ އިންސްޕެކްޝަންތަކާ، އާއްމުންގެ ޝަކުވާޔާ ގުޅިގެން ކުރާ އިންސްޕެކްޝަނާ، އެހެން އިދާރާތަކާ ގުޅިގެން ކުރާ އިންސްޕެކްޝަންތައް ހިމެނޭ. އަދިވެސް އެކަމަށް ފަރުވާގަ މި އުޅެނީ. ސިއްހީ ގޮތުން ވަރުބަލިވުން އަދިވެސް ވާތީ އެ ފަރުވާ ހޯދުމުގަ އަދިވެސް މި މަސައްކަތް ކުރަނީ. އެންމެ ފުރަތަމަ އަޅުގަނޑަށް އުޅަނދަށް މި ދަނީ. ދާ ގޮއްސަ މި އެރައިވަލް ކްލިއަރެންސް މި ނަގަނީ. އޭގެ ތެރޭގަ އަޅުގަނޑު އެކަންޏެއް ނޫން ދާނެ. އެރައިވަލް ކްލިއަރެންސް ދާއިރުގަ ދާނެ. މި ޕޯޓް ހެލްތާ ކަސްޓަމާ އިމިގްރޭޝަނާ މި ދާނެ. ގައިންގަޔަށް ނާރާ ބަލިތަކުގެ ވާހަކަޔަކީ އަޅުގަނޑު ހިތުން އަޅުންމެންނަކަށް އާ ވާހަކަޔަކަށް ނުވާނެ. އަޅުންމެންގެ ދިވެހި ރާއްޖޭގެ މި ކުޑަކުޑަ މުޖްތަމަޢުގަ ވެސް ގައިންގަޔަށް ނާރާ ބަލިތައް އިތުރުވާ ވާހަކަޔަކީ އަޅުންމެން ތެރޭގަ ދެކެވޭ ވާހަކައެއް. ދެން ސުވާލަކީ، މިފަދަ ބަލިތަކަށް އަޅުންމެން ހުށައެޅެން ދިމާވާ ހިރާސްތަކަކީ ކޮބާ ބާވައޭ؟ ކީއްވެގެން ބާއޭ އަޅުންމެންގެ މި ކުޑަކުޑަ މުޖްތަމަޢުގަ ގައިންގަޔަށް ނާރާ ބަލިތައް އިތުރުވަމުން މިދަނީ؟ މިހާ ހިސާބުން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ މިފަދަ ބަލިތަކަށް ހުށައެޅޭ ހިރާސްތަކާ ބެހޭ މައުލޫމާތުގެ މައްޗަށް ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ސްޕޮޓެއް. ގައިންގަޔަށް ނާރާ ބަލިތަކާ މި ބަލިތަކަށް މަގުފަހިވާ ހިރާސްތައް. ރާއްޖޭގަ 85% މީހުން މަރުވަނީ ގައިންގަޔަށް ނާރާ ބަލިތަކުގަ. އެއީ ހިތުގެ ބަލިތައް 36%، ފުއްޕާމެޔާ ނޭވާލާ ނިޒާމްގެ ބަލިތައް 9%، ކެންސަރު ބަލި 18%، އަދި ހަކުރު ބަލި 6%. މިފަދަ ބަލިތަކަކީ މައިގަނޑު ގޮތެއްގަ ތިމާގެ ޒާތީ ދިރިއުޅުމުގެ އާދަކާދަތަކާ ވަށައިގެންވާ މާހައުލާ ސީދާ ގުޅުންހުރި ބަލިތައް. މިގޮތުން ކެއިންބުއިމުގެ ނުރަނގަޅު އާދަތަކާ ހެލިފެލިވެ އުޅުން މަދުވުމާ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން އަދި ރާ ބުއިން ފަދަ އާދަކާދަތައް ހިމެނޭ. ގައިންގަޔަށް ނާރާ ބަލިތަކަށް އަޅުންމެން ހުށައެޅޭ ހިރާސްތަކާ ބެހޭގޮތުން މި ގެނެސްދެވުނު މައުލޫމާތުތަކުގެ އަލީގަ އަޅުން ގަބޫލުކުރާ ހިތްވަނީ ޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންގެ ދިރިއުޅުމަށް ވެސް ހެޔޮ ބަދަލެއް ގެނެވިގެން ދާނެ ކަމަށް. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން، ކަސްރަތު ނުކުރުން، މިންހެޔޮކޮށް ނުކެއުން ފަދަ ކަންތައްތަކަކީ ހަގީގަތުގަ އެ ކަންތައްތަކެއްގެ ސަބަބުން މިފަދަ ބަލިތަކަށް އަޅުންމެން ހުށައެޅުމަށް މަގުފަހި ކުރުވާ ކަންތައްތައް. އެހެންކަމުން އަޅުންމެންގެ ތެރޭގަ ހުރި މިފަދަ އާދަތަކާ ދުރުވެ، އަޅުންމެންނަކީ އަޅުންމެންގެ ސިއްހަތަށް ބަލާ މިފަދަ ރައްކާތެރިވެވޭ ފަދަ ބަލިތަކުން ރައްކާތެރިވުމަށް މަސައްކަތްކުރާ ބަޔަކު ކަމުގަ ވާނެ ކަމަށް އަޅުން އުއްމީދު ކުރަން. މިހާ ހިސާބުން ޕްރޮގްރާމްގަ މިއޮތީ ވަރަށް ހާއްސަ ބަޔަކާ ހިސާބަށް އާދެވިފަ. އެއީ ތިބޭފުޅުންނަށް ހާއްސަ ކުރެވިގެން ގެނެސްދޭ ގައިންގަޔަށް ނާރާ ބަލިތަކާ ބެހޭ ގޮތުން ގެނެސްދެވޭ ސުވާލުގެ ވަގުތުކޮޅު. ގައިންގަޔަށް ނާރާ ބަލިތަކުން ރައްކާތެރިވެ ތިބުމަށް އެންމެ އިސްކަމެއް ދޭންވީ، ހ، ކެއުންބުއިމުގެ ނުރަނގަޅު އާދަތަކާ ދުރުވެ ގަވާއިދުން ކަސްރަތު ކުރުމަށް، ށ، ދުރާލާ ބަލި ދެނެގަތުމަށް، ނ، އަހަރަކު އެއްފަހަރު މެޑިކަލް ޗެކަޕް ހެދުމަށް. މި ސުވާލުގެ ޖަވާބު ފޮނުއްވާނީ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް. ސުވާލުގެ ޖަވާބު ރަނގަޅު ކުރައްވާ ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް އަގުހުރި އިނާމެއް ލިބިވަޑައިގަންނަވާނެ. މި ސުވާލުގެ ޖަވާބު ތިބޭފުޅުންނަށް އަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ 6:30 ހިސާބަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ފޮނުވާލެވޭނެ. ރަނގަޅު ޖަވާބު ފޮނުވާ ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ޕްރޮގްރާމްގެ ފަރާތުން ވަރަށް އަގުހުރި އިނާމެއް ލިބިގެންދާނެ. ދެންވެސް މިއޮތީ ޕްރޮގްރާމްގަ ވަރަށް ހާއްސަ ސެގްމެންޓެއްގެ ވަގުތު ޖެހިފަ. ކުރިން ދެންނެވިހެން އަޅުންމެން މި ގެނެސްދޭ މައުލޫމާތުތަކަކީ ވަރަށްވެސް ތިބޭފުޅުންނާ ގުޅުން ހުރި، ތިބޭފުޅުންގެ ސިއްހަތާ ގުޅުން ހުރި މައުލޫމާތުތަކެއް. ޕްރޮގްރާމްގަ ދެން މިއޮތީ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ޕަބްލިކް ހެލްތް އެންފޯސްމަންޓް އެންޑް އިންސްޕެކްޝަން ސެކްޝަންއިން ކުރަމުން ގެންދާ މަސައްކަތްތަކާ ބެހޭގޮތުން އަޅުންމެން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. މި ސެކްޝަނަކީ ވެސް ތިބޭފުޅުންގެ އާއްމު ސިއްހަތާ ގުޅޭ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދާ ސެކްޝަނެއް. އެހެންމަ މިހާ ހިސާބުން ތިބޭފުޅުންނަށް އެބޭފުޅުންގެ މަސައްކަތްތަކާ ބެހޭގޮތުން ތައްޔާރުކޮށްފައިވާ މި ހާއްސަ ރިޕޯޓް ގެނެސްދޭނަން. ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ޕަބްލިކް ހެލްތް އެންފޯސްމަންޓް އެންޑް އިންސްޕެކްޝަން ސެކްޝަނަކީ، އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމުގެ ގާނޫނުގަ ބަޔާންކުރާ ގޮތުގެ މަތިން، އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމުގެ މަގްސަދުގަ ސާފުތާހިރުކަމުގެ މިންގަނޑުތަކުގެ މައްޗަށާ، ސިއްހަތަށް ނުރައްކާވާފަދަ އަމަލުތަކާ ހާލަތްތައް ބަލާ، އެކަންކަން ނައްތާލުމަށް ނުވަތަ ކޮންޓްރޯލް ކުރުމުގެ ގޮތުން ބަލާ ފާސްކުރުމަށް މަސައްކަތްކުރާ ސެކްޝަނެއް. މީގެ އިތުރުން ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ ގަވާއިދު ނަންބަރު 21R/2025ގެ ދަށުން ދުންފަތުގެ ވިޔަފާރީގެ މުއާމަލާތް ކުރުމަށްޓަކާ ނަގަންޖެހޭ ވެންޑާ ލައިސަންސާ، އިމްޕޯޓް އަދި ރީ އެކްސްޕޯޓް ލައިސަންސް ދޫކުރުމާ، އަދި ދުންފަތުގެ ބާވަތްތައް ރަޖިސްޓްރީ ކުރުމުގެ މަސައްކަތް ވަންގަވް މެދުވެރިކޮށް ކުރަމުން ދަނީ ވެސް ޕަބްލިކް ހެލްތް އެންފޯސްމަންޓް އެންޑް އިންސްޕެކްޝަން ސެކްޝަނުން. އަދި ލައިސަންސް ދޫކުރުމާ ގުޅޭ ގޮތުން ކުރަންޖެހޭ އިންސްޕެކްޝަންތައް ކުރުމާ، ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް ކުރަންޖެހޭ ގިނަ ހަރަކާތްތަކެއް ރާވާ ހިންގަމުން ގެންދޭ. ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީއަށް ރައްޔިތުން ހުށަހަޅާ އާއްމު ސިއްހަތާ ގުޅުންހުރި ކަންބޮޑުވުންތައް ބަލާ، ކަމާ ގުޅުންހުރި ފަރާތްތަކާ ގުޅިގެން އެފަދަ ކަންތައްތައް ހައްލުކުރުމުގެ މަސައްކަތް ކުރެވެމުންދޭ. އަދި މިދެންނެވުނު ކަންކަމާ ގުޅިގެން ފާހަގަ ކުރެވޭ ބައެއް ކަންކަމުގަ ގަވާއިދާ ހިލާފުވާ ފަރާތްތަކާ މެދު ގަވާއިދުގެ ތެރެއިން ފިޔަވަޅު އަޅަންޖެހޭ ހާލަތްތަކުގަ ފިޔަވަޅު އަޅަމުން ގެންދޭ. ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީއަށް ރިޕޯޓްކޮށްފަވާ އާއްމު ސިއްހަތާ ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ގުޅުންހުރި ޝަކުވާތަކަށް އިޖާބަ ދިނުމަށް ފާއިތުވި އަހަރުތަކުގަ ހެދިފައިވާ އިންސްޕެކްޝަންތަކަށް ބަލާއިރު، 2020 ވަނަ އަހަރު 103 ތަން، 2021 ވަނަ އަހަރު 50 ތަން، 2022 ވަނަ އަހަރު 28 ތަން، 2023 ވަނަ އަހަރު 53 ތަން، 2024 ވަނަ އަހަރު 40 ތަން، އަދި މިއަހަރުގެ މިހާތަނަށް 23 ތަނެއް ވަނީ ބަލާ ފާސްކުރެވިފަ. އާއްމު ސިއްހަތާ ގުޅުންހުރި ކަންކަމުގަ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީއަށް ވަންގަވް މެދުވެރިކޮށް، ފަސޭހައިން ރިޕޯޓް ކުރެވޭނެ ޑިޖިޓަލް ޕްލެޓްފޯމް ނިޒާމެއް މިއަހަރު ތެރޭގަ ގާއިމްކޮށްފައެވެ. އެގޮތުން ފަސޭހަކަމާއެކު ކޮންމެ ތަނެއްގަ ހުރެގެން ކޮންމެ އިރެއްގަވެސް ކަމުގެ ބާވަތާ، ފޮޓޯ އަދި ވީޑިއޯ ހިމެނޭ ގޮތަށް މި ޕްލެޓްފޯމް މެދުވެރިކޮށް ރިޕޯޓް ކުރެވޭނެ. އަދި ޝަކުވާ ހުށަހެޅި ފަރާތަށް ހުށަހަޅާފައިވާ ޝަކުވާޔާ ގުޅޭ ގޮތުން އެންމެ ފަހުގެ މައުލޫމާތު ވަންގަވްގެ ތެރެއިން ލިބެމުންދާނެ. ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ފަރާތުން ކުރާ އިންސްޕެކްޝަންތަކުގެ ތެރޭގަ އެޖެންސީގެ މަސައްކަތާ ގުޅޭ ގޮތުން އާއްމުކޮށް ކޮންމެ ދުވަހަކު ކުރަންޖެހޭ އިންސްޕެކްޝަންތަކާ، އާއްމުންގެ ޝަކުވާޔާ ގުޅިގެން ކުރާ އިންސްޕެކްޝަނާ، އެހެން އިދާރާތަކާ ގުޅިގެން ކުރާ އިންސްޕެކްޝަންތައް ހިމެނޭ. މި އިންސްޕެކްޝަންތައް ކުރެވެނީ ޝެޑިއުލް ކުރެވި ޓީމްތަކަށް މަސައްކަތް ހަވާލު ކުރެވިގެން. އަދި ކުރެވޭ އިންސްޕެކްޝަންތަކާ ގުޅޭ ރިޕޯޓް ތައްޔާރުކޮށް، މިކަމުގަ މުއާމަލާތް ކުރަންޖެހޭ ފަރާތްތަކާ ހިއްސާ ކުރެވޭ. ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ އާއްމު ގަވާއިދު ދަށުން ދުންފަތުގެ ބާވަތްތައް ވިއްކާ ތަންތަނުގެ އިންސްޕެކްޝަން ކުރާއިރު، ގަވާއިދާ ހިލާފަށް ހިދުމަތްދޭ ތަންތަނާމެދު ގަވާއިދުގެ ތެރެއިން ފިޔަވަޅު އަޅަމުން ގެންދޭ. މިފަދަ އިންސްޕެކްޝަންތަކުގަ މައިގަނޑު ގޮތެއްގަ ބަލާ ކަންތައްތަކުގެ ތެރޭގަ ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ އާއްމު ގަވާއިދުގަ ބަޔާންކުރާ ލައިސަންސްތައް ނަގާފައިވޭތޯ ބެލުމާ، ދުންފަތުގެ ބާވަތްތައް ވިއްކާއިރު ވިއްކަނީ ގަވާއިދާ އެއްގޮތަށްތޯ ބެލުމާ، ދުންފަތުގެ ބާވަތްތައް ވިއްކަން ބަހައްޓާފަ ހުންނަނީ ގަވާއިދުގަ ބަޔާންކުރާ ގޮތަށްތޯ ބެލުމާ، ވިއްކަން ބަހައްޓާފަ ހުންނަ ދުންފަތުގެ އުފެއްދުންތަކުގަ ޕެކެޓްކޮށް ލޭބަލް ކޮށްފަވަނީ ގަވާއިދާ އެއްގޮތަށްތޯ ބެލޭ. އަދި މިދެންނެވުނު ކަންކަމުގަ ގަވާއިދާ ހިލާފް އެއްވެސް ކަމެއް ފާހަގަ ކުރެވިއްޖެނަމަ، ގަވާއިދުގަ ބަޔާންކުރާ ގޮތުގެ މަތިން ޖޫރިމަނާ ކުރެވޭ. ވެންޑާ ލައިސަންސިން، ނިއު ޕްރޮޑަކްޓް ރެޖިސްޓްރޭޝަން، އިމްޕޯޓް އަދި ރީއެކްސްޕޯޓް ފަދަ މުހިއްމު ލައިސަންސްތަކެއް މި ސެކްޝަންގެ ފަރާތުން ތިބޭފުޅުންނަށް އެބަދޭ. މި ހިދުމަތްތަކަށް ތިބޭފުޅުންނަށް ވަންގަވް ޕްލެޓްފޯމް މެދުވެރިކޮށް ހުށައެޅޭނެ މަގު މިވަނީ ތަނަވަސްކޮށްދެއްވާފަ. އަޅުގަނޑު ހިތުން މީ ތިބޭފުޅުންނަށް މި ހިދުމަތް ހޯދުމުގަ ލިބިގެންދާނެ ވަރަށް ބޮޑު ފަސޭހައެއް. ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ ވާހަކަ ދެކެވޭ ހިނދުގަ ހިތާމަޔާއެކު ފާހަގަކޮށްލަންޖެހެނީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަވެސް ދުންފަތުގެ އިސްތިމާލު ކުރުމުގެ ނޭދެވޭ އާދަ އަށަގަނެފައިވާ އެތައް ބަޔަކު ދިރިއުޅެމުންދާކަން. ތަފާތު ހިސާބުތަކުން ދައްކާ ގޮތުން ކޮންމެ ހަތަރު މީހަކުން އެކަކީ ދުންފަތުގެ އިސްތިމާލު ކުރުމުގެ މި ނުބައި އާދަ އަށަގަނެފައިވާ ފަރާތްތައް. މިއާ އެކުގަ ހަމަ އަޅުގަނޑު އުފަލާއެކު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި ނުބައި އާދައިން ވެސް މަސައްކަތް ކޮށްފިކަމުގަ ވާނަމަ ދުރު ވެވިދާނެކަން. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ގެނެސްދެނީ ދުންފަތުގެ އިސްތިމާލު ކުރުމުން ދުރުވުމަށްޓަކާ މަސައްކަތްކޮށް، ކާމިޔާބު ކަމާއެކު ދުންފަތުގެ އިސްތިމާލު ކުރުމުގެ އާދަޔާ ދުރުވެފައިވާ ފަރާތެއްގެ އުއްމީދީ ވާހަކަތަކެއް. އުމުރުން 18 ވަރަކަށް އަހަރުގަ ސިގަރޭޓް ބޯން ފެށުނީ. ދެން ރައްޓެހިންނާ އެކު، ހާއްސަކޮށް އަދި މާލޭގަ ވަޒީފާ އަދާކޮށްފަ ދާ ރައްޓެހިންނާ އެއްކޮށް ތަންކޮޅެއް ބޮޑެތި ފެށުނީ. ދެން ސިއްހީ ގޮތުން މައްސަލަތަކެއް ދިމާ ވަރުބަލިވާން ފެށީމަ ޑޮކްޓަރަށް ދެއްކި. ޑޮކްޓަރ ލަފާދިނީ އައިޖީއެމްއެޗްގެ ކްލިނިކަށް ދައްކަން. އެތަނުން ދެއްކީމަ އެތަނުގަ ދިން އެހީތެރިކަމާ އެކު ހުއްޓާލީ، ފަރުވާއާ އެކު ހުއްޓާލީ. ދެން އަސްލު އެ ފަރުވާ ފުރިހަމަ ނުވަނީހެން އަޅުގަނޑު ހުއްޓާލާފަ އެކަކު ދެން. މިހާރު ހިސާބު މިހިރީ ސިގިރޭޓް ބުއިން ހުއްޓާލާފަ. ކުޑަކޮށް ބަލިވި. ދެން އަދިވެސް އެކަމަށް ފަރުވާގަ މި އުޅެނީ. ސިއްހީ ގޮތުން ވަރުބަލިވުން އަދިވެސް ވާތީ އެ ފަރުވާ ހޯދުމުގަ އަދިވެސް މި މަސައްކަތް ކުރަނީ. އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ވާނެ ކަމަށް. ވޮލެޓުގަ ލާރި ވަރަށް ގިނައިން ހުރޭ މިހާރު. ކުރީގަ ލާރި ނެތިގެން ސިނގިރޭޓު ހޯދަން ވެގެން ވަރަށް ރުޅިވެސް ގަދަވޭ ބައެއް. ކޮއިންސެއް ވެސް ގޭ ގޮތަށް ނުދެން. އެހާ ހިސާބަށް ދިޔަ. އެކަމު މިހާރު ލާރި ހުރޭ އަތުގަ. ވަރަށް ރަނގަޅު ކަމެއް ސިނގިރޭޓް ބުއިން ހުއްޓާލުމަކީ. ލާރި ގިނަވާކަށް. އަވަހަށް ހުއްޓާލަންވީ ހަމަ ސިގިރޭޓް ބުއިން. ދެން އަމިއްލައަށް ނުހުއްޓޭ ކަމަށް ވަންޏާ ހަމަ ފަރުވާދޭ ކްލިނިކަށް ގޮސްގެން އެކަން ކުރަންވީ އަވަހަށް ހުއްޓާލަން. ފައިދާ ހަމަ ވަރަށް ފެންނާނެ. ހަމަ ރަނގަޅަށްވެސް ޖީބުގެ ތަނަވަސްކަން ފެންނާނެ. ލާރީގެ ތަނަވަސްކަން ލިބޭނެ ވާހަކަ ސިގިރޭޓް. ދުންފަތުގެ އިސްތިޢުމާލުކުރުން ހުއްޓާލާ ކޮންމެ ފަރާތެއްގެ ވާހަކަޔަކުން ވެސް އަޅުމެންނަށް ލިބިގެންދާ އުއްމީދަކީ އަދި ފިލާވަޅަކީ، ކޮންމެ ކަމަކީ ވެސް ހިތްވަރާ، ކެރުންތެރިކަމާ، އަޒުމާއެކު ކޮށްފިކަމުގަ ވާނަމަ ކާމިޔާބުވާނެ ކަމެއްކަން. ދުންފަތުގެ އިސްތިޢުމާލުކުރުމުގެ އާދަޔަކީ ވެސް އަޅުންމެނާ އެއާ ދުރަށް ނުދެވޭނެ އާދައެއް ނޫންކަން. އަޅުންގެ އުއްމީދަކީ މިފަދަ އުއްމީދުން ފުރިގެންވާ ވާހަކަތަކުގެ މަގްސަދަކީ، މުޖްތަމަޢުގެ ތެރޭގަ މިއަދު އަށަގަނެފައިވާ ފަރާތްތައް މިކަމުން ދުރުވުމަށް މިފަދަ ވާހަކަތައް އެހީއަކަށް ވެގެން ދިޔުން، އުއްމީދަކަށް ވެގެން ދިޔުން. އެބޭފުޅުންނަކީ ވެސް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ސަލާމަތްވުމަށްޓަކާ، މިއާދަޔާ ދުރުވުމަށްޓަކާ މަސައްކަތް ކުރާނެ ބައެއްކަމުގަ ވެގެން ދިޔުން. މިފަދަ ފަރާތްތަކަށް އަޅުން ދޭން ބޭނުންވާ މެސެޖަކީ، ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ފަރާތުން މިހާރުވެސް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ހުއްޓާލަން ބޭނުންވާ ފަރާތްތަކަށް ސެސޭޝަންގެ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ކުރިއަށް ގެންދޭ. ހަމަ މިއާ އެކުގަ 24 ގަޑިއިރު އެފަދަ ބޭފުޅުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ 1676 މި ނަންބަރުގަ ކުއިޓް ލައިނެއް ވަނީ ގާއިމް ކުރެވިފަ. ހަމަ ގައިމުވެސް ޕްރޮގްރާމްގަ އަޅުންމެންނަށް މިދެއްކެނީ އާއްމު ސިއްހަތާ ތިބޭފުޅުންނާ ގުޅުންހުރި ވާހަކަ ހައްތަހާވެސް، އެހެންނޫންތޯ؟ ދެން މި ބަލާލަނީ އާއްމު ސިއްހަތުގެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ ތެރެއިން ޕޯޓް ހެލްތްގަ މަސައްކަތް ކުރައްވާ ބޭފުޅެއްގެ ޕްރޮފައިލަށް. ހަގީގަތުގަ ޕޯޓް ހެލްތަކީ ވެސް އަޅުމެންގެ މުޖްތަމަޢުގެ ސިއްހީ ކަންތައްތަކަށް ހާއްސަ އަހައްމިޔަތުތަކެއް ދީގެން މަސައްކަތްތަކެއް ކުރުވާ ސެކްޝަނެއް. މިގޮތުން ރާއްޖެއަށް އެތެރެވާ ބޯޓް ފަހަރުގަ މި ހުންނަންޖެހޭ ސަލާމަތީ ކަންތައްތަކާ ސިއްހަތާ ގުޅުންހުރި ކަންތައްތައް މޮނީޓަރކޮށް އިންސްޕެކްޓް ކުރުމުގެ މަސައްކަތް އެބޭފުޅުން ކުރަމުން ގެންދޭ. އެހެންކަމުން މިހާ ހިސާބުން މިގެނެސްދެނީ ޕޯޓް ހެލްތްގަ މަސައްކަތް ކުރައްވާ ވަރަށް ހީވާގި މުވައްޒަފެއްގެ ޕްރޮފައިލް. އެންމެ ފުރަތަމަ އެޖެންޓު މެދުވެރިކޮށް އަޅުގަނޑު ހުށަހަޅަން ޖެހޭނެ އަނެއް ޕޯޓުގަ ރަޖިސްޓްރީވާން އެދޭ ފޯމެއް. މިކޮޅުން އަނެއް އިންސްޕެކްޝަންތައް ކުރިއަށް ގެންދާއިރުގެ މައިގަނޑު ގޮތެއްގަ އުޅޭނެ މިކޮޅުން ބޯޓް ފަހަރު ކުރާ ދެ އިންސްޕެކްޝަނެއް އުޅޭނެ. އޭގެ ތެރޭގަ މި ސެނިޓޭޝަން ކޮންޓްރޯލް އެގްޒެމްޕްޝަން ސެޓްފިކެޓަކާ މެޑިސިން ޗެސްޓް ސެޓްފިކެޓާ މި ދޭތި. މި ދެ އެއްޗަކީ ހަމަ އޭގެ ޒާތުގަ ވަކިން ހަމަ ރިކުއެސްޓް ކޮށްގެން ވަކިން ހަމަ ޗެކް ކޮށްގެން ދޫކުރާ ދެ ސެޓްފިކެޓެއް. މައިގަނޑު ގޮތުގަ ޕޯޓް ހެލްތުން ބޯޓް ފަހަރަށް އިންނާނެ ދެ އިންސްޕެކްޝަން އާއްމު ގޮތެއް ކުރާނެ. އެ އިންސްޕެކްޝަންތަކީ އާއްމު ގޮތެއްގަ ހަމަހުން އެއްފަހަރު ކުރާ އިންސްޕެކްޝަންތަކެއް. އެގޮތުން އެ އިންނާނެ ދެ އިންސްޕެކްޝަންތަކެއް ތެރޭގަ ފުރަތަމަ އެއްޗަކީ ސެނިޓޭޝަން ކޮންޓްރޯލް އެގްޒެމްޕްޝަން ސެޓްފިކެޓް. ދެން އިންނާނެ މެޑިސިން ޗެސްޓް. މި ދެ ސެޓްފިކެޓު ދޫކުރުމުގަ އެޖެންޓު އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް ކުރާނެ. އިންސްޕެކްޝަނެއް ވިދާޅުވީމަ މީގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެބައިނޭ ދެ އިންސްޕެކްޝަނެއް. އެ ފުރަތަމަ އިންސްޕެކްޝަނަކީ ސެނިޓޭޝަން ކޮންޓްރޯލް އެގްޒެމްޕްޝަން ސެޓްފިކެޓް މި އިންސްޕެކްޝަނަކާ މެޑިސިން ޗެސްޓް. މި ދެ އެއްޗަކީ ހަމަ ބައެއްފަހަރު އެއްކޮށްވެސް އައިސްދާނެ، އަނެއްބައިފަހަރު ހަމަ ވަކިވަކިން ވެސް އައިސްދާނެ. އެހެން މި ކޮންމެ އެއްޗެއްގެ ވެސް ހިދުމަތް ވާ ކޮންމެ ސެޓްފިކެޓް ވެސް މި ހިދުމަތް ދިނުމުގަ އަޅުގަނޑު ފުރަތަމަ ބަލާނީ ޕޯޓް ހެލްތުގެ ރަޖިސްޓްރީ ވެފަ އިންނަ ފަރާތްތަކަށް. އެހެން އެގޮތުން އެ ރަޖިސްޓްރީ ވެފަ ފަރާތެއް އެގޮތަށް އަޅުގަނޑުމެން ހިދުމަތަށް އެދިއްޖެ ކަމަށް ވަންޏާމު، އަޅުގަނޑު ފުރަތަމަ އެ ބޭފުޅުން އެ ސެޓްފިކެޓް ހިދުމަތަށް އެދި އަޅުގަނޑަށް ފޯރުކޮށްދޭން ޖެހޭނެ ފޯމްތަކެއް ހުންނާނެ އެ ދެ ސެޓްފިކެޓަށް ވެސް. އެހެން އެ އެއްޗެއް ފުރިހަމަ ކުރުމަށް ފަހު އަޅުގަނޑުމެން އެ ބަލާ މިންގަނޑުތަކަށް ބަލާ ބޯޓުގެ މިންގަނޑުތަކެއް މި ވިދާޅުވީ އިންނާނެ ބޯޓުގެ މި ނެޓް ޓަނޭޖަށް ބަލާފަ އަޅުގަނޑު ފައިސާގެ ސްލިޕްތަކެއް ހަދާނެ. އެގޮތަށް އެއްޗިތައް ބެލުމަށް ފަހު އެ ސެޓްފިކެޓް ދޫކުރުމުގެ ކުރިން މި ބުނާހެން ފައިސާ އެ ސްލިޕް އެ އެޖެންޓަކަށް އަޅުގަނޑު ފޯރުކޮށްދޭނެ. ފޯރުކޮށްދޭނެ އެބޭފުޅުން ބަނޑޭރި ޕޭ މެދުވެރިކޮށް އެ ޕޭމަންޓު ހެދުމަށް ފަހު އަޅުގަނޑަށް އެ ސްލިޕް މިކޮޅަށް ފޮނުވީމަ އަޅުގަނޑަށް އިންސްޕެކްޝަނަށް ދާނަ. އެގޮތުން އިންސްޕެކްޝަނަށް ގޮއްސަ އިތުރު މައްސަލައެއް ނޫޅޭކަން ވަންޏާ އަޅުގަނޑަށް ގާތްގަނޑަކަށް ވީހާވެސް އަވަހަކަށް ހަމަ އެ ފަރާތަކަށް އެ ސެޓްފިކެޓް އިޝޫ ކޮށްދޭނަ. މައްސަލައެއް އުޅޭކަން ވަންޏާ ފުރަތަމަ އަޅުގަނޑަށް ޕޭމަންޓް ހަދާފަ އޮތަސް އެ ޖެހިފައި މައްސަލައެއް ހައްލުކުރުމަށް ފަހު ނޫނިއްޔާ އަޅުގަނޑު އިޝޫ ނުކުރާނެ ސެޓްފިކެޓެއް. އަޅުގަނޑު އާންމު ގޮތެއްގަ މަސައްކަތް ކުރަމުން ގެންދަނީ އިންޓަރނޭޝަނަލް ހެލްތް ރެގިއުލޭޝަންއާ އާންމު ސިއްހަތު ރައްކާތެރިވުމުގެ ގާނޫނު ދަށުން ހެދިފައިވާ އެސްއޯޕީތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. އަޅުގަނޑު މަސައްކަތް ކުރުމުގައި ގެންގުޅޭ އުސޫލުތަކާ މިންގަނޑުތަކަކީ އިންޓަރނޭޝަނަލް ހެލްތް ރެގިއުލޭޝަން، އާންމު ސިއްހަތު ރައްކާތެރިވުމުގެ ގާނޫނު އަދި ބަނދަރުތަކުގެ ސިއްހީ ރައްކާތެރިކަން ކަށަވަރު ކުރުމުގެ ގަވާއިދުގެ މައްޗަށް ހެދިފައިވާ އެސްއޯޕީތައް. އަޅުގަނޑު ސެޓްފިކެޓް ދޫކުރުމުގަ ބަލާ ކަންތައްތަކަކީ ބޯޓަށް ދިއުމަށްފަހު، ބޯޓުގެ އާންމު ސިއްހަތު ރައްކާތެރިކުރުމުގެ ކަންކަމުގެ ތެރޭގަ ހިމެނޭ ބޯޓުގެ އާންމު ސާފުތާހިރުކަން، ބޯޓުގަ އާންމުކޮށް ބޯން ބޭނުންކުރާ ފެން އަދި އެހެން ކަންކަމަށް ބޭނުންކުރާ ފެނާ، ކެޕްޓަން ނޫނީ ކުރޫންގެ އެމީހުންގެ ރޫމްތައް ސާފުތާހިރުކަން، ބަދިގެ އަދި އޭގެ އިތުރުން ވެކްޓަރ އެންޑް ރޮޑެންޓް ކޮންޓްރޯލް ކުރުމުގެ ނޫނީ މަދިރި ނޫނީ މީދާ އުޅޭ ތަންތަނުގެ އުޅޭތޯ އެއްޗިތައް ބަލާ ޔަގީން ކުރުން އާންމު ގޮތެއްގަ ބެލުމުން ޗެކް ކުރުމުގަ ބަލާ ކަންކަމަކީ. އާދެ، ފުރަތަމަ ކަމަކީ ރާއްޖޭން ބޭރަށް ޑެޑް ބޮޑީ ގެންދާ ކަމަށް ވަންޏާމު، އެގޮތުން އެބޭފުޅުން އަޅުގަނޑަށް ޑެޑް ބޮޑީ ރިކުއެސްޓް ކުރާއިރުގަ އެ ހުށަހަޅަން ޖެހޭ ޑޮކިއުމަންޓްސް ނޫނީ އެޕްލިކޭޝަން ފޯމް މިކޮޅަށް ހުށަހެޅުމަށް ފަހު، އެއާ އެއްކޮށް އެބޭފުޅުން ހުށަހަޅާން ޑެތް ސެޓްފިކެޓް ޕްލަސް ޑެޑް ބޮޑީގެ ޕާސްޕޯޓް ކޮޕީއާ އެއްކޮށް މިއެއްޗިއްސަށް ބަލާފަ ޑެތް ސެޓްފިކެޓުގަ ހިމެނިފަ ފަހަރެއްގަ އިނދާނެ، ފަހަރެއްގަ ނޫން ދެން ހިމަނާފަ އިންނާނެ އެ މަރުވީ ކޮން ސަބަބަކާ ހުރެކަން. އެގޮތުން ބަލާފަ، ބަލާއިރުގަ އަޅުގަނޑު ބަލާނެ ގައިން ގަޔަށް އަރާ ބައްޔެއް އޭގަ ހިމެނޭތޯ. ވާހަކައަކީ ސެޓްފިކެޓު ޑެޑް ބޮޑީގަ އެކަންކަމުގަ ހިމަނާފަ ވޭތޯ ބަލާފަ. އޭގެން ގައިން ގަޔަށް އަރާ އެއްވެސް ކަހަލަ ބައްޔެއް ނެތްކަމަށް ވާނަމަ، އަޅުގަނޑު ސެޓްފިކެޓް އިޝޫ ކޮށްދޭނެ. އާންމު ގޮތެއްގަ އަޅުގަނޑު ރަސްމީ ގަޑި ހެނދުނު 8ކުން ރޭގަނޑު 10އަކާ ދޭތެރޭގަ އެ އަޅުގަނޑު މަސައްކަތް ކުރާ ގަޑި. އޭގެ ތެރެއިން އެންމެ ލަސްވެގެން ވެސް 3 ގަޑި ތެރޭގަ ނިންމާލެވޭނެ އެ ސެޓްފިކެޓު. އޭގެ އިތުރުން އަވަހަށް ނޫނީ އާޖެންޓުކޮށް ނިންމަންޖެހޭ އެއްޗެއް ވެއްޖެއްޔާމު އެބޭފުޅުން އަޅުގަނޑާ ގުޅާލީމަ ހަމަ ވަގުތުން އެއްޗެއް ނިންމާދޭނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑަށް އުޅަނދަށް މި ދަނީ. ދާ ގޮއްސަ މި އެރައިވަލް ކްލިއަރެންސް މި ނަގަނީ. އޭގެ ތެރޭގަ އަޅުގަނޑު އެކަންޏެއް ނޫން ދާނެ. އެރައިވަލް ކްލިއަރެންސް ދާއިރުގަ ދާނެ. މި ޕޯޓް ހެލްތާ ކަސްޓަމާ އިމިގްރޭޝަނާ މި ދާނެ. އެ ދާއިރު އިންވާޑް ކްލިއަރެންސް ނިމުމަށް ފަހު، އެ ކުރޫއެއް އެ ދިމާވާ ކަމަކާ ގުޅިގެން ފައިބަން ވެއްޖެ ހާލަތެއްގަ މި އެރައިވަލް ކްލިއަރެންސް ކަންތައް ނިމުމަށް ފަހު، އެޖެންޓު މެދުވެރިކޮށް ހަމަ ކޮންމެ ގަޑިއެއްވެސް އޭނަ ފައިބަން ދެވޭ. އަޅުގަނޑު މި މަސައްކަތް ކުރުމުގަ ހަގީގަތުގަ މަދު މީސްކޮޅެއް ލައިގެން ވަރަށް ހާލުގަ މިއުޅެނީ. އެހެން މި ނަންގަތީ އަޅުގަނޑު ފަހުން މި ގެނައި ޕޭ ފްރޭމްވޯކުގެ މި އޯޓީ ކެޕުމު ކަންތަކުގަ ހަތަރު މީހުން މަސައްކަތް ކުރާއިރު ވަރަށް ދަތިތަކާ ކުރިމަތިލާން ޖެހޭ. އެގޮތުން އޯޓީ ކެޕުވީމަ އަޅުގަނޑު މަސައްކަތް ކުރެވޭކަށެއް ނޯވޭ، ނުކޮށްވެސް ދޫކޮށްލެވޭކަށް ވެސް ނޯވޭ. އެހެންވީމަ ހަމަ ވަރަށް ދަތިކޮށް މިއުޅުނީ ހަތަރު މީހުންނާ އެއްކޮށް އޮފް ނަގަމުން، ޗުއްޓީއަށް ދާ ކުއްޖެއް ވިޔަ ޗުއްޓީ ވެސް ދޭން ޖެހޭ، ވީއްލާ ކުއްޖެއް ވީއްލަން ވެސް ދޭން ޖެހޭ. މިހެން ގޮސް ހަމަ ކީކޭ ބުނާނެ، ހަމަ ވަރަށް ހާލުގަ މިއުޅެނީ މަދު މީސްކޮޅަކާ އެއްކޮށް. އަޅުގަނޑު ބުނާނީ އަޅުގަނޑު ފުދޭވަރަކަށް މިތާ ދުވަސް ވެއްޖެ. މި ދާއިރާއަކީ އޭގެ ޒާތުގަ ހަގީގަތުގަ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އުފާވެރިކަމާ އެއްކޮށް މަސައްކަތް ކޮށްލެވޭނެ ދާއިރާއެއް. އާދެ، އަޅުގަނޑު ދަންނަވާނީ މި ދާއިރާ ހިޔާރު ކުރައްވާ ކުދިންނަށް މި ވަރަށް ރަނގަޅު، ވަރަށް ފުރިހަމަ ތަނެކޭ މި މަސައްކަތް ކުރަން. އަދި ހާއްސަކޮށް ސީޕޯޓު އެކަންޏެއް ނޫން، އެއާޕޯޓު ވެސް. އެގޮތުން ހާއްސަކޮށް ޕީއެޗްޕީ ހަދާ ކުދިންނަށް އެބަ ވަރަށް ގިނަ ފުރުސަތުތައް މި ކަމުން ކުރިއަށް ދެވޭނެ ވެސް. އަދި އޭގެ އިތުރުން ޑެއިލީކޮށް މިގޮތަށް މަސައްކަތަށް ނިކުންނައިރުގަ، އެކި ދުވަހު އެކި ގަޑިއަށް މި ނިކުންނައިރުގަ، ބޭރުގެ ގައުމުތަކުގެ އެކި މީހުންނާ އެގޮތަށް ދިމާވެ ވާހަކަ ދައްކާލާ، ހިޔާލު ބަދަލުކޮށްލާ، މިކަހަލަ ގިނަ ކަންކަމަސް ކޮށްލުމަކީ ހަމަ މި ގޮތަށް އުޅޭއިރުގަ ނޫނީ މި ވަޒީފާގަ އުޅޭއިރުގަ ވަރަށް ހިތްހަމަޖެހުމާ އެއްކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާ ކަމެއް. އެކި ޒާތުގެ އެކި މިޒާޖުގެ މީހުންނާ ދިމާވެ ވާހަކަ ދައްކާ ރައްޓެހިކަމަސް ހަމަ އުފައްދާލެވޭނެ ކަމެއް. އެހެންވީމަ މިކަމަށް ޝައުގުވެރިވެ ހުންނަ ކުދިން ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މިކަމަށް ކުރިމަތިލައިގެން ނިކުންނާށޭ. ހަފްތާގެ ޕްރޮގްރާމްގަވެސް އާއްމު ސިއްހަތާ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ހިސާބަށް ގެނެސްދެވުނު ކަމުގަ އުއްމީދު ކުރަން. ގައިންގަޔަށް ނާރާ ބަލިތަކާ އިންސްޕެކްޝަންއާ އަދި މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅެއްގެ ޕްރޮފައިލް ހިމަނާލެވިގެން މި ގެނެސްދެވުނު މައުލޫމާތުތަކަކީ ވެސް ތިބޭފުޅުންނަށް އެ މައުލޫމާތުތަކެއްގެ ސަބަބުން ހެޔޮ ބަދަލުތަކެއް ގެނެވިގެން ދާނެ މައުލޫމާތުތަކެއް ކަމުގަ އުއްމީދު ކުރަން. މިފަދަ ޕްރޮގްރާމެއް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެވުމުގެ މަގްސަދަކީ ވެސް މި ލިބޭ މައުލޫމާތުތަކުގެ އެހީގަ ތިބޭފުޅުންގެ ދިރިއުޅުމާ ވައްޓަފާޅިއަށް ހެޔޮ ބަދަލުތަކެއް ގެނެވި ދުޅަހެޔޮ ސިއްހަތެއް ހޯދުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގަ ލިބޭ އިތުރު ބާރަކަށް ވެގެން ދިޔުން. އަޅުމެން މި ހަފްތާގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހިސާބަށް ހުޅުވާލި ސުވާލުގެ ޖަވާބު ތިބޭފުޅުން ފޮނުވާނީ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް. ސުވާލަށް ޖަވާބު ފޮނުވުމުގެ ސުންގަޑިއަކީ އަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ އިރުއޮއްސި 6 ޖެހުމާ ހިސާބަށް. މި ހަފްތާގެ ޕްރޮގްރާމްގަ ވެސް މި ގެނެސްދެވުނު ބައިތަކަކީ ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެންދިޔަ ބައިތަކެއް ކަމުގަ އުއްމީދު ކުރަން. އަންނަ ހަފްތާގަ ވެސް މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް އަލައިކުމް.